ఈ సీజన్ లో పిల్లలకి కోల్డ్ రావడానికి మెయిన్ రీజన్ లో ఇమ్యూనిటీ, సడన్ గా వెదర్ చేంజ్ అవ్వడం. కాబట్టి పిల్లల్లో మనం నేచురల్ గా స్ట్రెంత్ పెంచాలి. దీనికోసం మనకి ఇంట్లో రెగ్యులర్ గా దొరికే ఒక 4 తులసాకులు కొంచెం గోరువెచ్చని నీటిలో తీసుకోవడం, ఒక చిటికెడు పసుపు గోరువెచ్చని నీటిలో కలిపి ఇవ్వడం, అలాగే తమలపాకుల కషాయం లేదా అల్లం కషాయం కూడా చాలా ఫాస్ట్ గా ఎఫెక్టివ్ గా పనిచేస్తాయి. సీజనల్ ఫ్రూట్స్ జామకాయ, బత్తాయి, నిమ్మకాయ ఇలా విటమిన్ సి ఎక్కువ ఉన్న ఫుడ్స్ తీసుకోండి. కూల్ డ్రింక్స్ మరియు టెట్రాప్యాక్ ఫుడ్స్ అవాయిడ్ చేయడం వలన మన పిల్లల్ని ఫ్రీక్వెంట్ కోల్డ్ అండ్ కఫ్స్ నుంచి కాపాడుకోగలం.